0 เนาะค่ะ 5 กับ 0 เด้อค่ะ เริ่ม ส่วนเสี่ยจวนบ่ทัน ค่ะ หวัดดีสุผู้สุคนนะคะเด้อ สวัสดีครับผม ค่ะ มื้อนี้เป็นวันที่ 15 นะคะ วันที่ 15 ธันวา 2568 นะคะเด้อ ค่ะ ลำถวายปู่คือเก่านะคะ ค่ะ แม่ครูขอขอบบุญขอบคุณเอฟซีสายบุญสุผู้สุคนนะคะ ที่ได้ร่วมเฮ็ดร่วมสร้างนำกันกับแม่ครูค่ะ บ่ต้องย้านสูญหายไปไสนะคะ เงินที่เอฟซีร่วมบุญมานะคะ แม่ครูก็สินำมาเอาไป ให้ว่าบูชาพระใหญ่นะคะ มาไว้ในเจดีย์พร้อมกับซุมใดอันใดบ่ทันแล้วนะคะ ทางด้านข้างด้านหยังค่ะ พร้อมกับเทพื้นเทปูนค่ะ เพราะว่าเฮาก็สิได้ฉลองงานใหญ่นะคะ ค่ะ จั่งใดเฮาเฮ็ด 5 บาท 10 บาท รวมกันมา สิเป็นฝากมานะคะ นำช่องยิ้มแล้วรวย พร้อมกับแตงโมพารวย แล้วก็เขียดบักแอแชร์แล้วรวยนะคะ หลายช่องนะคะ ที่เอฟซีร่วมบุญมา ขอให้บุญกุศลที่เอฟซีร่วมมา ขอให้นำพา จงมีแต่ความสุขความเจริญ แล้วก็ให้มีโชคมีลาภ มีโชคมีหมาน ด้วยญาณบารมีองค์ปู่ชีพขาวปู่ตา สิ่งศักดิ์สิทธิ์ ณ สถานที่วัดป่าบ้านมืดแห่งนี้นะคะ เพราะว่าแม่ครูก็ขอเป็นตัวแทนนะคะ ตัวแทนให้ปู่ ที่เพิ่นบ่สามารถสิออกมาเว้าได้เนาะค่ะ มาเฮ็ดนั่นเฮ็ดนี่ได้จั่งซี้ แต่ว่าเป็นคำสั่งค่ะ คำสั่งเบื้องบนก็คือ เฮามีจิตใจใสศรัทธา มีจิตใจที่เชื่อมั่นนะคะว่า อันนี้ตัวมันแม่นของจริง เพิ่นพาเฮ็ดพาสร้างอีหลีนะคะ ทุกสิ่งทุกอย่างที่แม่ครูสร้างมา ด้วยญาณบารมีของปู่นะคะ ทุกสิ่งทุกอย่างที่บังเกิดขึ้นมาได้ ก็ย้อนมีปู่นะคะ มีปู่ มีสิ่งศักดิ์สิทธิ์ สิ่งศักดิ์สิทธิ์มีจริง ไม่เชื่ออย่าลบหลู่เนาะค่ะ ณ สถานที่วัดป่าบ้านมืด ที่สร้างขึ้นมาได้ย้อนหยังนะคะ ย้อนเฮารวมแรงรวมใจกัน ย้อนเพิ่นประทานโชคลาภให้เฮามีเงินมีใช้มีกินแล้วก็มีทานค่ะ ได้เฮ็ดได้สร้างบูรณะโบสถ์หอระฆังประตูโขงพร้อมกับทุกสิ่งทุกอย่างนะคะ ที่แม่ครูได้รับปากรับคำกับปู่ ได้เฮ็ดจนสำเร็จ เดี๋ยวนี้มหาเจดีย์นะคะ ก็สิได้ซ่อมหลายอย่างอยู่เนาะค่ะ บ่แม่นว่าเฮาเฮ็ดเป็นรูปเป็นร่างแล้วสิแล้วเลยเด้ค่ะ เพราะว่าข้างในก็มีนะคะ แม่ครูก็สิไปเบิ่งพระพุทธรูปนะคะ พระพุทธรูปใหญ่ หรือว่าเทิงสิได้ไปเขียนภาพด้านในอีก มันบ่แม่นว่าแนวง่ายๆนะคะ แต่ว่าเฮาก็ต้องขาดปัจจุปัจจัยค่ะ ทุกสิ่งทุกอย่างบ่เป็นราคาถูกนะคะ ส่วนสิสำเร็จเสร็จสิ้นได้ค่ะ หลักล้านหลักแสนเนาะค่ะ แต่ว่าเฮาก็บ่ได้เฮ็ดเทื่อเดียว โอโยเทื่อเดียว คือเอฟซีร่วมบุญมา เฮาก็สะสมไว้นะคะ ถึงเวลาแม่ครูก็เฮ็ดเป็นต้น คันบ่เฮ็ดเป็นต้นแม่ครูก็ไปบูชานะคะ ถ้าลางเทื่อก็อาจจะบ่ได้ปั้นเอา หรือจั่งใดก็เบิ่งก่อน คุยกับช่างเสยเบิ่งก่อนเด้อค่ะเด้อ ค่ะ สำหรับมื้อนี้นะคะ วันที่ 15 หวยรัฐบาลไทย หยิบจับฉลากกินแบ่งรัฐบาลไทยไว้ แม่ครูคำนวณได้ 5 กับ 0 เนาะค่ะ 5 กับ 0 นะคะ เริ่ม ส่วนเสี่ยจวนบ่ทันตื่น แม่ครูทักไปแต่ตี 3 นอนบ่หลับ คิดหลาย คิดว่าเลขต้องออกละ 19 กับ 17 นอนบ่หลับเมื่อคืน เลยบ่ได้ฝัน ค่ะ มื้อนั้นไปไสก็ ไปกับอาจารย์สุกิจไปลำเนาะ ไปกราบ องค์เจ้าพ่อมา เจ้าพ่อพญาแล เออ เจ้าพ่อพญาแลนะคะ ที่ชัยภูมิ แม่ครูเลยไปอธิษฐาน ตั้งจิตอธิษฐาน ปู่เอ้ย เสี่ยงเซียมซีเบิ่ง คันวันที่ 16 สิออกตัวใด เอา เสี่ยงในเซียมซีนี่ล่ะ แม่ครูว่าจั่งซี้ล่ะ ตกลงฮู้จักบ่ว่าตัวใด ตัวใดครับ 17 17 ค่ะ 17 ตัวเดียวโคโล แดงจึ่งขึ่งเป็นตาออก ตรงกับยายแหวน ยายแหวนเรียน ไว้บ้างไหน บนว่าไง บนว่าจั่งซี้ ปู่อยากฟังลำบ่ อยากเบิ่งนางรำงามๆ บ่ สิเอานางรำไปรำถวายปู่เด้อ คันได้วันที่ 16 แม่ครูบนไว้จั่งซี้ พอดีย่างออกมา หมอแคนมาพ้ออาจารย์สมจิตแม่นบ่นั่นว่าซั่น ลาวคือเด็กน้อย ลาวคือบ่เฒ่าว่าซั่น กลับมา กลับมาว่าซั่น ว่าจั่งซี้ละ ย้องแหม เพิ่นย้อง เพราะลาวบ่ฮู้จักแม่ครู ย้องแต่สมจิต บัดนี้แม่ครูก็เลยลำ เทิงอาจารย์สมจิตละลำอยู่ในนั่นล่ะ สิแม่นบังเอิญปู่ว่า เอ้า สู้กลับมาลำซะก่อน สู้สิมาลำแล้วว่า ก็เลยได้ฟ้อนใส่กันนะคะ ลำใส่แคนมื้อนั้น ทางช่องเขาบ่ได้ไปนำ แม่ครูก็เลยเอาโทรศัพท์ของอันพ่อตัวเนาะ เพิ่นถ่ายคือของแม่ ครับผม ของแม่ครู ลำกุหลาบแดงก่อนกับลำลองครับ ลำลองกับกุหลาบแดง ปู่ว่าจั่งซี้ล่ะ ฝากไว้ก่อนนะ ว่าวันที่ 16 ให้กลับมานะ 16 ให้กลับมา ให้กลับมา หลังวันที่ 16 ให้กลับมา 17 ตัวหลัง หลังวันที่ 16 ก็คือ 17 แม่เตียงบ่ไปก็บ่ได้ ปู่ ฟังไว้เด้อเจ้ามือเด้อ หลังวันที่ 16 ให้กลับมา ก็สิเป็นวันที่ 17 ตัวนั้น ค่ะ ให้ว่าผู้ใดบ่ทันหยิบจับสลากกินแบ่งรัฐบาลไทย หยิบจับไว้นะคะ มา 0 กับมา 5 ก็บ่แน่เด้อ 0770 1771 1991 9009 ที่แม่ครูมักมีสี่ตัว มี 1990 1770 อันมักพิเศษ คือมักตัวใดฮู้จักบ่ยิ้ม ตัวใดครับ ปกติเลขแม่ครูเฮ็ดได้ 0 กับ 5 แม่นบ่ ครับ แต่ว่าคือไปมัก 19 เนาะ มัก 19 19 เพราะว่าฝันเกี่ยวกับบักเบนซ์สองคืนต่อกัน ฝันยามใดก็ศูนย์ยามนั้น ขับรถ เขาขี่ขึ้นโน่นว่าซั่น ว่าทีแรกศูนย์ว่าซั่น โอ้ย มันสิขึ้นได้บ่ จั่งใดจั่งมาหลบรถ จั่งมาลงฮอดพีน่ะ ขี่บืนขึ้นนั่นแหม บ่ 09 ก็ 19 นะคะ แต่ว่าเลขเจ้าของประเทศได้มี 0 น่ะนะ แต่ว่าไปมัก 19 แต่ว่ารอของเสี่ยจวนก่อนเด้อค่ะ เสี่ยจวนแม่นหลาย เลข สายวิ่งสายด่วน เลขธูปปู่ชีปะขาวนะครับ เลขธูป เลขธูปอย่าลืมค่ะ มื้อนั้นเฮ็ดพิธีวันที่ 9 เนาะค่ะ ได้ 06 เบิ่งดู 06 กับ 09 เข้าคักบ่ ครับผม ได้สองตัวเขียน เข้าคักเลยเนาะแม่เตียงว่า แล้วกำลังคำนวณนี่เด้อ แล้วว่าเราสิลอตเตอรี่ตัวใด คือบ่มีเงินแท้ เราว่า ปู่บอกตัวเดียวโลด คันแน่จริงว่าซั่น ปู่เพิ่นว่า คันแน่จริงบอกตัวเดียวโลด ปู่ลีแล้วว่า เอาคันแน่จริงก็เอาโลด 970 แล้วว่า สาธุ สาธุครับ ขอเพิ่นว่า 970 ค่ะ ก็บ่แน่ บางเทื่อบางที 970 ก็มี 70 90 79 นะคะ เลขสิริมงคลเด้อค่ะเด้อ อย่าลืมเด็ดขาด 970 บัดนี้ก็สิเป็นการลำบวงสรวงหรือว่าลำถวายท้าวเวสสุวรรณ ท้าวกุเวร สิ่งศักดิ์สิทธิ์นะคะ ณ สถานที่วัดป่าบ้านมืด พร้อมกับปู่อนันตะ ที่ลูกหลานได้ร่วมกันเฮ็ดกันสร้างนะคะ มหาเทพเจ้านามชื่อเวสสุวรรณ มหาราชิกาท้าวกุเวรนามเขา ครองสวรรค์เมืองฟ้า ชั้นจาตุมเมืองแมน แดนดินอันล้ำค่า ด้วยบำเพ็ญภาวนา ทำความเพียรนั้นลื่นล้น สัจจะนั้นแม่นเที่ยงตรง บัดนี้ ข้าสิขอกราบก้ม ผมอ่านพระคาถา ว่านะโมสามจบ ให้ครบคำบูชาทาน จาตุโลกบาลนั้น เวสสุวรรณอันยิ่งใหญ่ เทพเจ้าทอนไทย เหนือเก้า ค่ะ สวัสดีค่ะ ค่ะ แตงโมขออนุญาตคุณพ่อคุณแม่เนาะค่ะ คลิปแตงโมมีเสียงบ่เนาะมื้อนี้ค่ะ สาธุ สาธุเด้อ ค่ะ ขอคอมเมนต์หน่อยเนาะค่ะ ว่าคลิปของแตงโมมีเสียงบ่ค่ะ เทวบุตรอยู่สันห้า เทวดาอยู่สันสี่ ธรณีอยู่สัน ภภูมิขึ้นเมืองฟ้า หอมหวนขอกราบก้มองค์ปู่ใหญ่เวสสุวรรณ ครองสวรรค์เมืองแมน สู่แดนไทยเมือง อันว่าตนโตข้าขอบูชาเหนือกระหม่อม ขอให้จอมมิ่งเจ้า จงนำเขาแม่นรักษา ปกปักคนทั่วลา มีนามว่าเวสสุวรรณ ขอจงดลบันดาล ให้ลูกหลานจงสุขยิ่ง ขอกราบที่ทิศจงเนรมิตทันใด ท้าวเวสสุวรรณนี้ไง ช่วยปกป้องเมืองคน องค์ท้าวช่วยดลให้ลูกหลานมีกิน ประทานทรัพย์สินให้มีกินมีทาน ช่วยลูกช่วยหลานให้ผ่านพ้นความตาย ลูกขอถวายทั้งเทพไทยเทวา สักการะบูชาทั้งดอกไม้ธูปเทียน ลูกขอมาบูชาไหว้องค์เทพไทยทั้งหลาย บูชาเจ้าผู้ยศใหญ่ เวสสุวรรณองค์ทอนไทย เวสสุวรรณองค์ทอนไทย ลูกขอไหว้เพื่อบูชา เดโนเจ้าเอ๋ย เจ้าเอ๋ย ท้าวเวสสุวรรณช่วยบันดาลลูกพี่ ให้ลูกหลานมั่งมี ประทานทรัพย์สินหรือเงินตรา จะรำถวายพวงมาลัยสักการะบูชา เทพไทยที่มีนามว่าท้าวเวสสุวรรณ ประทานทรัพย์สิน โอ้ยนา บัดนี้ข้าสิขอกราบก้มองค์ปู่ผู้ศักดิ์สิทธิ์ เป็นตัวแทนดอกเมืองคน มนุษย์เฮาภายใต้ ลูกนี้มากราบไหว้ ให้ลูกหลานมีที่เพิ่ง แม่นอยู่เทิงบนสันฟ้า แม่นอยู่เทิงบนสันฟ้า ลงมาใต้มนุษย์คน เจ้าเอ๋ย เจ้าเอ๋ย ข้ากราบวิงวอนลูกขอพรท้าวเวสสุวรรณช่วยจงดลบันดาลอภินิหารให้ลูกสร้างบุญ จะทำความดีตลอดชีวิตให้พ่อค้ำจุน สะสมลูกขอสร้างบุญให้พ่อค้ำจุน ลูกหลานทั่วแดน บัดนี้ข้าสิขอกราบก้มองค์ปู่ผู้ศักดิ์สิทธิ์ เป็นตัวแทนดอกเมืองคน มนุษย์เฮาภายใต้ ลูกนี้มากราบไหว้ ให้ลูกหลานมีที่เพิ่ง แม่นอยู่เทิงบนสันฟ้า แม่นอยู่เทิงบนสันฟ้า ลงมาใต้มนุษย์คน เจ้าเอ๋ย เจ้าเอ๋ย ข้ากราบวิงวอน อนลูก ขอพรท้าวเวสสุวรรณช่วยจงดลบันดาลอภินิหารให้ลูกสร้างบุญ จะทำความดีตลอดชีวิตให้พ่อค้ำจุน สะสมลูกขอสร้างบุญให้พ่อค้ำจุน ลูกหลานทั่วแดน สาธุ สาธุ ลูกหลานได้มาลำถวายเด้อปู่เด้อ ปู่เวสสุวรรณ ท้าวกุเวน สิ่งศักดิ์สิทธิ์ ณ สถานที่วัดป่าบ้านมืด ให้ลูกหลานปลดทุกข์ปลดยาก ให้มีโชคมีลาภ มีโชคมีหมานสู่ผู้สู่คน ร่ำรวย ขอให้ถูกหวยวันที่ 16 ทุกๆ คนเด้อค่ะเด้อ บัดนี้ลำถวาย